నిన్ను చూడ పసి బాలుడవురా కొడుక నీకింత పని చేతానవురా. దుడ్డను మేకపిల్లని కాస్తున్నావా ఏంది? బుజ్జి, ఈ దుడ్డ నాది, ఈ మేకపిల్ల నేను. ఇవి చాలా పాలన నేనే చూసుకుంటా. ఇంక వీటికి యజమాని నేను, నువ్వు. మేకను దుడ్డను అర్ణానికి తోలినట్టు నాకు తోలిస్తావా? అర్ణం కాదు, దూరణం కట్టి ఎల్కని చెప్పు. మంగళారతి ఇచ్చి మంచి పాట పాడు. అయినా నువ్వు పట్టణం పిల్లవు కదా, నీకు వాడరాదు. నేనే పట్టతి. ఆగు, జరాగు. బుజ్జితో మాట్లాడతాను కదా, చప్పుడకు ఉండాలి. సరేది గాని గివి అంగట్లో కొనుక్కొచ్చినావా ఏంది? కాదు, దత్తత తీసుకున్నా. ఇక ఈ మేకపిల్ల పెరిగి పెద్దదాయి అవడాల పిల్లలు వేసిందనుకో, ఇక మన కొట్టం నిండా పెద్ద మంది అవుతుంది, పొలంలో ఎరువు కూడా అవుతుంది. ఊకో. గివి దత్తత తీసుకొని నువ్వేం చేస్తావు? దత్తత తీసుకొని వీటిని పెంచి పెద్ద చేస్తా. ఇక ఈ దుడ్డకుంటే ఎండుగడ్డి, పచ్చిగడ్డి వేసి ఇంత కుడిది పెడితే ఎంతో సంతోషం. ఈ మేకపిల్లకు ఇంత పచ్చిగరక, ఇంత తుమ్మకాయ వేస్తే ఎంతో ఇష్టం. మేక ఉన్న కాడ ఉండదు, పచ్చ నాకు కనిపిస్తే పట్ట తినేస్తూనే ఉంటది. ఇగో మేక అన్నప్పుడు మేస్తుంది, దుడ్డు అన్నప్పుడు దునుకుతుంది. అదా వీటి గుణం, అది అట్లనే ఉండాలి. ఇగో రాదని రమ్మని చెప్పు. రాదని రమ్మని చెప్పు. ఏహే ఊకోవయ్యా ఊకో, వాటి దత్తత తీసుకున్నాడింది. అయినా అసలు నీకు ఏడా పని లేదు. రామ్ చరణ్ సార్ భార్య గదే చిరంజీవి సార్ కోడలు ఉపాసనమ్మ ఏనుగు పిల్లను దత్తత తీసుకుంటే ఏం కాదు, కానీ నేను వీటిని తీసుకుంటే వచ్చిందా? ఆమెనంటే పుట్టినరోజు గుర్తుకు తీసుకుంది. ఏనుగు పిల్ల జూ పార్క్ లోనే ఉంటది. ఇవి మన ఇంట్లోనే ఉంటాయి. ఇవో మేకపిల్ల గత్తులు ఉంటుంది, ఈ దుడ్డ పిల్లను రొత్తులు ఉంటుంది. ఇవి నాతోనే తింటాయి, తిరుగుతాయి, పెరుగుతాయి, పంటాయి. ఉపాసన అంటే కార్పొరేట్ సోషల్ రెస్పాన్సిబిలిటీ కింద తీసుకుంది. మరి నువ్వు? గదే సోషల్ మీడియాలో నేను కూడా పెడతా. అవిటికి ఎంత గడ్డి ఎత్తానా, అవిటికి ఎంత కూర్చి పెడతానా, అవి ఎంత మేస్తాయి, ఎప్పటికప్పుడు ఫోటోలు దిగి సోషల్ మీడియాలో పెడతారా బుజ్జి? ఏహే సామాజిక బాధ్యతగా దత్తత తీసుకున్నది. నువ్వేంది సోషల్ మీడియా అంటావు? నాకు లేదా బాధ్యత? వీటిని ఉత్తగానే ఇడిచిపెడితే ఎవరి చేనులో పడితే వాళ్ళ చేనులోనే తిరుగుకుంటా ఆగవాగం చేస్తాయి. ఇప్పుడు గట్ల ఏం చేయాయి? ఆమెనంటే దవాఖానాలు చూసుకుంటది. అయినా వ్యాపారాలు చేసేటోళ్ళు కంపెనీకి మంచి పేరు రావాలని గిట్లా చేస్తారట. మా ఊరికి పేరు వస్తానని నేను ఇట్లా చేస్తానా? ఏమంటావు మేకపిల్ల? ఆగో ఆ పిల్ల అడుగుతుంది, చెప్పు. సపడేకుంటాను మేను విన్నావా? ఏనుగు తిండి తిప్పలకే 5 లక్షలు ఇచ్చింది. మరి నువ్వెంత పెడతావు వీటికి? వీటికి పైసలు ఇస్తే గడ్డి అనుకోని మేయా? ఊరోళ్ళే నపరిని తెచ్చుకొని ఇటు మేట గీత చూసుకోవాలి. నాకు కూడా ఇంత తీయాలి. నీకెందుకు ఇస్తారు? నువ్వే దత్తత తీసుకున్నావు కాబట్టి మంచి షెడ్యూల్ నువ్వే అరుసుకోవాలి. ఆమె ఇవ్వలేదా 5 లక్షలు? మేడం ఇస్తుంది. చిరంజీవి సార్కు ఫోన్ చేసి చెప్పింది నేనే. సారు ఏనుకొక 5 లక్షలు ఇయ్యారా తిండి కానీ. వీటి తిండికి ఇత్తగిస్తే నువ్వే ఇయ్యాలి. మంచిగున్నదయ్యా, నేనెందుకు ఇస్తాను అని అడుగుతున్నావు? దత్తత తీసుకున్నది నువ్వు. బుజ్జి, ఈ మేకపిల్ల నీదే కాదురా. ఈ మేకపిల్లని మేపుడు అంటే ఉత్తగానే అయిద్దా? నాకు మేకపిల్ల ఏమొద్దు స్వామి. మేకపిల్ల హరితహారం మొలకలు తింటుందని వేలకు వేలు ఫైల్ రాస్తున్నారు. హరితహారంలో పెట్టిన మొలకలకు కంపేసింది నేనేనా? ఆ మొలకలను మేస్తే సాధారణ మేకకే పైన ఎత్తరా? మీ అయితే ఏంది? వీటిని దత్తత తీసుకున్నా నేను. పాపం పాడుగాను, వాళ్ళకి చెప్పకుండా దత్తత తీసుకున్నావా నువ్వు? మీరు తీసుకొని పోరి, మీకే ఉన్నాయా? నేను పెద్ద జంగల్లా కోత, పెద్ద పులి పిల్లనన్నా ఏనుగు పిల్లలన్నా పట్టుకొస్తా. కానీ ఈగ బుర్రం అంటే తుర్రున ఊరుతావు. నువ్వు సింహం పిల్లని దత్తత తీసుకుంటావా? పట్టుకొస్తా అనుకుంటా. ఓ కొనుక్కో గుడ్డెలుగున్నట్లేదు. ఆగులే, నేను కూడా వస్తాను. అడవిలో కూడా అర్థం అవుతుంది. రాగు